লাগিଥିଲା তে আমার আজ্ঞা যেন কথা লিখিছন সে কথা আমি উত্তর দেমা কিনটা লিখিছন কিনটা ঘিচি করি কেনছুয়া আর চিরি কাটি করি কেনছুয়া হ্যাঁ বলে অপারেশন কে কাটা ছাটা কহে হয় গো তো কাটলি করি কেনছুয়া করিଥିଲେ আর ঘিচি করি কেনছুয়া জন্ম কেনছুয়া হইଥିଲା আর কে তার মা বুয়া যে পুরাণের কথা প্রমাণ দি করি বুঝে করি কহ কহ ননি হো হি শুণ সুজনে দেই মন হলুছি আপনি क्या करबो रे मैं तो धांगरी मेरी बारी हरा दिन तो चमकी चमकी बुलुछे হি শুণ সুজনে মোর দেই মন পুরাণ মই তো কহুছি পুরাণর বিধান শুণ সুজনে দেই মন ত্রেতয়া যুগর কথা মন্দর এবং ওদর বলি দুইটা জ্ঞানী অজ্ঞানী ঋষি ଥିଲେ অজ্ঞানী অর্থ হল তাঙ্কর টিকে বুদ্ধি সুদ্ধি কম ଥିଲା বলে তাঙ্কর ঘরে গোটে গায়ে গোঠ ଥିଲା যে সে গায়ে গোঠরে অনেক গোমাতাଙ୍କୁ পোষୁଥିଲେ ଆଉ ଗାଈ କ୍ଷୀର ଖାଇକରି ସେମାନେ ଯୋଗ ଧ୍ୟାନରେ ବସୁଥିଲେ କିନ୍ତୁ ଗାଈ ଗୋରୁ ଯାହା ଘରେ ଯଦି ଗାଈ ଅଛି ଗୋଟେ କଥା ଧ୍ୟାନ ଦେବେ ଗୋମାତାଙ୍କର ଚାରିଟା କ୍ଷୀର ଥିସି ତ ଚାରିଟା କ୍ଷୀରରେ ଆମେ କେନ୍ତା କରି ବ୍ୟବହାର କରିବା କଥା ଯଦି ଆମେ ପହଲା ଗୋରସ ଧୋଇ ଯିମା ବୋଲେ ପହଲା କ୍ଷୀରର କ୍ଷୀର ବସୁମତୀକେ ଦେମା ଦୁଇ ନମ୍ବର କ୍ଷୀରର ପହଲା କ୍ଷୀରର କ୍ଷୀର ମହାଦେବଙ୍କୁ ଦୁଇ ନମ୍ବରରେ ବସୁମତୀ ତିନି ନମ୍ବରରେ ତାର ଛୁଆ ଖାଇବା আর চতুর্থ କ୍ଷୀରର କ୍ଷୀର ଆମେ ମାଲିକ ମାନେ ଯେନ୍ ପୋଷିଥିବା ଖାଇବାର କଥା কিন্তু মন্দর ওদর দুই ভাই ভগবান দেবতাকে কাহাকে নেই মানুতে তো স্বর্গপুরের ইন্দ্র রাজা ক্রোধ হয়ে গলে অনন্ত নাগকে আদেশ দেলে তক্ষক নাগকে আদেশ দেলে অতি শীঘ্র ঋষি মনকর ক্ষীরে বিষ মিশিকর তুমি আস তাঙ্কর মৃত্যু হয়ে যাবা তো তক্ষক নাগ আসিক ঋষিঙ্কর যেতেবেলে বিষ মিশাই দিয়েছি তো সেই ঋষিঙ্কর আশ্রমরে গোটে বেঙ্গ বলি গোটে মেন্ডক বলে গোটে ব্যাং ছুয়াটে রহুଥାଏ ব্যাং দেখিছিলাম যে এই কথা যদি মুই ঋষিঙ্কু নেই কহিলে ঋষিঙ্কর মৃত্যু হয়ে যাবা আর সবুঠারু বড় পাপ মতে লাগবা মো জীবন পছে নরকে পড়ি থাও হেলে জগত উদ্ধার হে নিজর জীবনকে হারি দেলা সে বেঙ্গ গরম ক্ষীরে ডেঙ্গি করে তার মৃত্যু হয়ে যাইছি ঋষি মুনি মানে আসি করে যেতেবেলে ক্ষীর খাইমু বলি করে বিচার করছ দেখিদেলে তাঙ্কর ক্ষীরে বেঙ্গ ছুয়াটা পড়িছে ঋষি মুনি অভিশাপ দেলে যদি তুই ভাল কামর লাগি যদি পড়িছু বলে তো সুন্দর গোটে কন্যা রূপে জন্ম হেব আর খারাপ কামর লাগি যদি পড়িছু বলে 7 জন্ম পর্যন্ত থি হেনতা ব্যাং হেবে জন্ম হেব তো সে ব্যাংটা ঋষিଙ୍କୁ বঞ্চাবা পাই পড়িছিলাম ঋষিଙ୍କର অভিশাপ হইগলা আশীর্বাদ আগো ব্যাঙ্গ কন্যা রূপে সহি হেলা জন্ম আগো ব্যাঙ্গবতী বলিবে কথাহারি নাম বালিঙ্ক সঙ্গতে সেহু প্রেম করিলা আহা 9 মাস ধরি গর্ভবতী se হেলা আরে এথু অন্তে যাহা হেলা শুণ শুণ দেই মন রামায়ণ কথা এত কর হে কর শ্রবণ সুজন শুণ সুজনে দেই মন পুরাণ মুই তো কহুছি পুরাণর ঋষিঙ্কর আশীর্বাদরে যেতেবেলে গোটে বেঙ্গ ছুয়াটা গোটে ঝিওর উপরে জন্ম হেলা তার বেঙ্গরু জন্ম হইতিলা বলি তার নাম হেলা বেঙ্গবতী বেঙ্গবতী কিষ্কিন্ধার রাজা বালিঙ্কর সঙ্গতে তার প্রেম হেলা আর প্রেম করু করু 9 মাস সেই গর্ভবতী হয়ে যাইছে তো বেঙ্গবতীଙ୍କୁ এবং বালিবীরଙ୍କୁ ତାଙ୍କର ବାପା ମନ୍ଦର ଏବଂ ଓଦର ଦୁଇ ଭାଇ ବିବାହ କରିବା ପାଇଁ ଚାହିଁଛନ୍ ହଁ তো যেন দিন বেঙ্গবতী বিহা হেমি বলি করে
राजा बालींकर संगते तांकर फिक्स हिची हां हां रावण ई कथा के सही नहीं पाइला नहीं पारले आ रावण बोलुछे बेंगवती के मुई नेबी आ बाली बोलुछे मुई नेबी रावण केते केते शक्ति थिला ता किंतु रावण ठारो अधिक शक्ति बालीर थिला 6 मास पर्यंत रावण के तांको एंता खाक तले एंता चेपे कर बोलौतिले बुझी पारुछ जदि दुईटा महावीर जदि गुटे झियो पिला के खिचाटना करबे से झियो बचबा के तो बेंगवती से समय 9 मास गर्भवती थिला घिची घिची जेते बेले बेंगवती के खिचु छन रावण आ बाली से इडा होचे बेंगवती तुमे होचो बाली मुई होचे रावण दुई लोग जेते बेले खिचु छु घिची घिची बेंगवतीरा चिरी हे गली तो 9 मास गर्भवती थिला से 9 मास गर्भर गुटे दुईटा अंगरु गुटे छुआ जन्म हैला दुई अंगरु जन्म हेतिला बोली कर तार नाम थिला अंगत बालीर पिला अंगत जन्म हेतिला घिची करी केन छुआ हैला अंगत को घिचा घुची कले बोली कर अंगत जन्म हेतिला आ काटी करी केन छुआ जन्म हेतिला केने आगो एक दिन करे देखो से हनुमान लंकापति रावण लंका के निया लगे करी प्रभु हनुमान फेरुछन कर देह छाल मुड़ घेसरी जाउ घेसरी गला जेते बेले उड़ी उड़ी जाउछन गुटे सरोवर बेले गुटे पोखरी थाए से पोखरी रे दुई बुंदा ब्रह्म झाड़ पड़ी गला तो सेई समय रे पोखरी भितर गुटे माछ थिला से माछ खई करी गर्भवती हे जाइछन तो सेई मछुआरी मन ताको काटी जेते बेले काटले से माछ के गुटे पुअटे जन्म हेले गो नाम हला मगर माछ रहितिला बोली कर हनुमानंकर पिला मगर ध्वज तो घिची करी छुआ हेतिला अंग तो काटी करी छुआ जन्म हेतिला मगर ध्वज अरे ही परिजन ए पुराण विधान अरे बुद्धि रे क्षमा करो हे सभाजन आज्ञा जहाँ जानी तिनी मुही सभारे देरी कही सवारे देरी कही सुजन सुन सुजने देई मन सुजन सुन सुजने देई मन गुटे कह मानो नहीं ननी आमर वैज्येष्ठ दादा ननी हो कहू अछि मोर आत्य जन्म आगो अनादि बामंगरु जात जे अनादि शून्य मंडले ए मा पारुसे रहिले गो केली आरंभिले बटमुले कले केली मोर केले बटमुले कले केली जेते बेले शून्य शून्य महाशून्य पानी पवन कीट पतंग जीव परम केही नथिले तो सर्वप्रथम ई धरा पृष्ठ रे आदि एवं अनादि जन्म हेले तो आदि हेले जे माता आ अनादि हेले जे पिता तो संसारे आमे जेन जाति भेद यहाँ दे मानुछु छोट जाति बड़ जाति कहूछु जाति केते प्रकार जानि छ केते प्रकार जाति केवल दुई प्रकार गुटे हेला स्त्री आ गुटे हेला पुरुष ता ठारो अन्य जाति नै न तापर सत्य जुग रे जाति के चारि भाग कले महाज्ञानी ऋषि मुनि माने ब्राह्मण क्षत्रिय शूद्र एवं वैश्य ब्राह्मण माने पूजा कले क्षत्रिय माने शासन कले शूद्र माने सेवा कले आ वैश्य माने वाणिज्य कले तापरे द्वापर कली जुग जेते बिले आसला जहार जहार बंटन से करी पकाले किंतु जाति हेला दुई प्रकार एवं पुरुष ताठारो अन्य जाति नै से खून बाहरबा से हाड़ मांस रे गोढ़ा हां एननी हे माराधिका बोइले सुन मन देई सुपक मोहर पिता अटई आगो सुप्रभा बनिनो माता मोहर
আগ শুক্ল সেন অজা অটে মোহর গো মাতা মোর তপ কলা এ মা তপে তস হইননি বর দেলে বি শুরু নীল বারটি দুহিতা হেলা শুরু নীল বারটি দুহিতা হেলা যেতেবেলে মুই জন্ম হেলি সেই সময়তিরে ননি মোর মা কে 11টা টুকেল হেইতিলে ন 11টা টুকেল কেতেটা হইতিলে 11টা তাহলে তুমি এক কাম করবার তিলা গো কাই কাম তুমি টিম গোটে বনাবার তিলা কাই টিম গো না করবে একলে ক্রিকেট টিম গোটে বনেছি তো নেলে ফুটবল টিম গোটে মোর মা ভারি চিন্তারে পড়ি গলে 11টা টুকেল হেলা কে জানিছ এ মা তোমার মা বলি নেই চেন মা কে भी চিন্তা বা খালি টুকেল টুকেল ঘেসরো ছে বেলা কাকে চিন্তা নেই এ পিলা ধাতা লিখিতম কর্ম অনুসারে ফল ফল। মোর ঘর কে টুকেল টুকেল হউছি না বাবু নেই হেবার বলি করে বিষ খাইলে বাবু হেবা কে? নাই গো। নিজের কর্ম ভাগ্যে যাহা লেখা হ্যাঁ, থিবা হ্যাঁ। তাহা তো ঘটবা ঘটবা। তো ভগবান को তপস্যা করছন মোর ঘর কে পুଅটি হেবা বলি করে হ্যাঁ এ মাম ই মা পিলা ওরে কে যে খুশি যাস কাই দেখুছি তুমি না জানো প্রভু মোর গর্ভরে পিলা গোটে হেতা হ্যাঁ ভল করে পাঠ সাঠ পড়াতি হুম। মোর পিলা চাকরি বাকরি করতা হ্যাঁ বিয়া বরপন করে দেতি মা স্বপ্ন মোর বো বুলেট গোটে যৌতুক আনতা মোর পিলা উরমাল के बुली जाता উরমাল কি उरमाल गो बाटे नहीं अच्छे को उरमाल टाउन गो হুম हे बाटे ने मोन पीता एता बेले ई ब्रिज लोग एक्सीडेंट होता मोरता মা মানে নিজের পুয়া পাই হেনতে চিন্তা করবে देखो हमर নিজের বংশকে রক্ষা করবা লাগি মোর মা পুଅଟେ খোঁজুছন হ্যাঁ, হ্যাঁ। কিন্তু 12 নম্বরে মুই জন্ম হেলি পুনি থরে টুকেল জন্ম এ হেলি ভগবান তুমি মুই হচ্ছে আম ঘর 12 নম্বর তুমি ঝিও 12 নম্বরর ঝিও হ্যাঁ। হেলে তোমার না কাই না তিলা মোর না হ্যাঁ ए मई तो मोर मा 12 पट पोका लागो এই এটা গিয়া বলি যে পকাবে কে জন্ম করিতিলি ইমা সমস্তଙ୍କ ଠାରୁ ମୁଁ ସାନ ଅଟଇ ହଁ, ହଁ। ମନି ହୋ ମୋର ନାମ ଯେ କାନ୍ତି ଅଟଇ ଆଗ ସମସ୍ତଙ୍କ ଠାରୁ ମୁହିଁ ଅସୁନ୍ଦର ସେଠାରେ ମତେ କେ ନହିଲେ ବର ଯେ ମୋର ପିତା ମନରେ ଭାବିଲେ ଏକ ମଞ୍ଜୁଷା ତିଆରି ନନି ମଞ୍ଜୁଷାରେ ଭରି ଗେଲେ ଇଲୋ ହେଲେ ସମୁଦ୍ର ମତେ ଠେଲିଲେ ନଣନ୍ଦ ହେଲେ ଚଲ ମତେ ଠେଲି ଦେଲେ জন্ম সিনা হেলি হো ননি হ্যাঁ মোর তো 11টা বহেন মানে সমস্ত দেখবা পাই সুন্দর সুন্দর হাই গো ए मा क्या झकास माल मा মাল বল সিগার সন হেতু মাল বলছন গো ছিয়া মানে কহব মোর 12 নম্বরে যেতেবেলে মুই জন্ম হেলি হ্যাঁ সবকঠানু অসুন্দরী বেলে মুই দিছি মা কেনটা দিখুতিলা केनता दिसुथिला बतामी তুমি কেনটা দেখিছিল গো মোর ছুয়া বেলাটা हो छुआ बेले तार फोटो देखितिने केनता दिसुथिला बतामी কেনটা গো কেনটা দিছিছিল बतामी বতা হ হয় মুই এন্তা দিছিলি নাই রে বনি হ্যাঁ মোর গোড় হাত মানে টিকে এন্তা অঙ্কা বঙ্কা থিল পहिले তুমি এন্তা চালু থিব কেনতা এন্তা নাই লো তো মোর মা বাবা কানা ভাবলে এ ভাবলে গো কি অসুন্দরীটা 12 নম্বর গর্ভরে জন্ম হইছে হ্যাঁ হ্যাঁ মোর তো 11টা ঝিও অছন হাই গো সমস্তে দেখবা পাই সুন্দর সুন্দর ই 12 নম্বর গর্ভরে জন্ম হেলা ই তো সমস্তଙ୍କ ঠাରୁ হ্যাঁ, হ্যাঁ। ই ଆମ ଘରେ ଥିଲେ କି নাই ଥିଲେ କାଇଲା କାଇଲା? ବଢିଆ ଗୋଟେ ମଞ୍ଜୁ ସାବିଲେ ଗୋଟେ ବାକସ ଭଳିଆ ଜିନିଷଟେ ତିଆରି କଲେ হ্যাঁ আর ସେ ବାକସ ଭିତରେ ମତେ ଭରି ଦେଲେ ভরি দেলে আর যমুনা কূଳରେ মতে ঠেলি দেলে এ ଛୁଆ ভগবান যে তুমি বুড়ি করে মরি জিতিব না নে গো মরি যেতে এই গাঁকে চমকেই দিতে আরে ভাই খাই। বাইরিটা কে বলছি গো তুমি কেড়কি বেলে উধরি চালুথিল না বইলে বইলে তোমার মা বাবা তো মঞ্জুসা বইলে বাকস হুম। বাকস ভিতরে ভরি করে তোমাকে পানি ভিতরে ঢেগলি দেলে হ্যাঁ। তুমি তো মরি যাবার কথা হ্যাঁ। হেলে কেনতা করে বঞ্চিছ বলুছে बार केनता करे तमर जीवन बचला के
কেন লগে ছিল কেনতা করে বললো কেনতা করে ওহো আগো সে জল মধ্যরে লাগিলি মুহিননি 16 দিন সেঠারে থিলি মু রহি আমারি ছত্তিশগড় লজ না ছিল কে সেঠারে বেলে গুটে পদ্ম ফুলরে রাধা 16 দিন রহিতিলি হ্যাঁ আজি কালি ছুয়া কে মা যদি ছন 16 দিন ছিল তো ঠিক কলো ই আমর কলি যুগ নে মুই যেনটা দিছি সে কথা কইছি পুতা কেন বার দিছুছি কি नहीं नहीं दिसले भी आधा घंटा जदी माँ जदी छुआ के क्षीर ने दवा बेले गुरस ने दवा बेले छुआ माँ बोले गेगे गेगे मर जेवा भोके छसे ने कान बाटे तमे 16 दिन पद्म फूल भितरे थिलो जे हे भितरे तमे का खाओ थिलो हे कता का ई पिला उठे बेड़ा पिला गो भगवान विष्णु इमोर कनिष्ठ आंगुर रे मते अमृत भरी देतिले हाँ से अमृत के मुई खाई करे 16 दिन पद्म फूल रे रहितिली सेतिर पे छुआ मान को देखबनु आज काली मां जदी छने छाणी करे बाहर के जिबे बुली बुला बेले आंगठी के चुहुती संजे हाँ अमृत थी सी आंगठी रे हां ए नोनी ओ या इति अमृत से कहना धर मोटो पर पी दे তুই তো বুড়া হলো না রে গারসা छुआ मान कर कथा कहै छै आगो से जल मध्यरे लागिली मुही हाँ हाँ ननी हो 16 दिन से ठारे तिली मोर रही आगो हे धर्म तेज पाई हेली सुंदर दिने वृषभानु गले पद्म वन रजे मते नेत्र दे देखिली आगो खर गुतानी लानुनी चंचला कुदिला गेलेइलो गेले चंचलानंद होइला कर्नाटकर राज्यर राजा हेले वृषभानु तांका घरे पुओ झियो नै थई तो भगवान विष्णु को सब दिन 108 टा पद्म फूल चढ़ौ छ हाय ग तो वृषभानु राजा पद्म फूल तुलबा पई जेते बेले पद्म वन के जई छन हाँ हाँ काना पद्म फूल और काना तुलबे हाय ग छुआ बेले पद्म फूल भितर में क्वा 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 ही कर कांदो था हाँ ई छुआ तिला बेले तमे क्वा गुंडू मो स्कूटी देती गंधु तिली की कांदु तिली बनुते हाँ से पद्म फूल रु मते पाइले वृषभानु राजा आ नी करी तांक स्त्री चंचला के देले ग चंचला देवी मते पाली पुसी कर जत्न करले बड़े करले कनक मुकुर कांति कांति नील दासी विधात्री हाँ हाँ कर अद्भुत जंगा जंगा रे रश्मि अधिक तेज हारु दुर्वासार मुनि मते नाम दिले राधिका ए बहु कहला मोर जन्म कर এটা তোমার জন্ম কথা बोलो पा ए बहु তুমি জন্ম হেবার সিনা হেলা গ যেতেবেলে তোমার মা বাবা ঘরে তুমি থিল প্রকৃতি তোমাকে কেতে বর্ষ কেতে মাস কেতে দিন হইতলা তুমি রজবতী হেতিল রজবতী হেলা সময় কাই বার কেন দিন কেন নক্ষত্র কেন গ্রহ কেন তিথি লাগিଥିଲା তুমি রজবতী হেতিল যে সে কথা টিকে কহ धराकोट ग्रामर सरपंच महोदय ओमकार बाबू ओमकार सम्मान सहित 200 टंका प्रदान करिछन से राधा कृष्ण चरण अरविंद रे तांकर मन रही थाउ बोलो आनंद कबार एई ग्रामवासींकर मध्य मंगल हो एकबार हरि बोल गजेंद्र सोना बंधु मध्य तांकर पुत्र 100 टंका प्रदान करिछन सर्वारिष्ट मंगल हो से राधा कृष्ण सदा सर्वदा तांको मंगलमय करंतु बोल आनंद कबार हरि बोल।